ফিল্ডাগ সমান সম্মানিত সাহিত্য সংস্কৃতির ধারক ও বাহক শ্রী তপোধীর ভট্টাচার্য, প্রাক্তন উপাচার্য, the Vice Chancellor of Assam University. Please welcome on the stage. আজকের দিনটা সত্যিকারে প্রফেসর কালীপ্রসাদ জন্মতিথি সত্যিকারে ধন্য হতে যাচ্ছে। আজকের এই সুলগ্নে উনি আজকে উপস্থিত হতে পেরেছেন। আমরা তার লগে তার লগে আমি হাবিহান উবা অয়া এহান প্রাউড মোমেন্ট আহান সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজর কা বুলিয়া মি হাবিরে আহ্বান করুরি যে বিষ্ণুপ্রিয়া মণিপুরী নিয়াম করা গর্বের পরিচিত দিন আহান আয়া পড়িলহান, যেহান লক্ষ্যে সমুদ্র ঢেউর আফালত দেখি পারগত কুনদিন আয়া বইতৌগা এ ভাবনা হলো যে দাদা গিরক, আমার সাহিত্য সভার সম্মানিত সভাপতি গিরক, আজি আমার মুখ্য অতিথি ডক্টর স্মৃতি কুমার, আমার বারোমণি লয়ার অশ্বিনী কুমারর সুসন্তান তথা তেজপুর ইউনিভার্সিটির স্বনামধন্য computer science and টেকনোলজির গিরক, নিয়াম করা উচ্চ পদে আসীন, লগে বর্তমান প্রাগজ্যোতিষপুর ইউনিভার্সিটি গিরক vice chancellor. It's a proud moment for us, the great son of the Bishnupriya Manipuri and the Barak Valley and Assam, as well as whole India, Dr. Smriti Kumar and the Vice Chancellor of Pragjyotish University. Please welcome on the stage, গিরকরে দাদা সম্মানিতভাবে গিরকরে আজিকার দিন এহান গিরক সভাপতি থানা সত্ত্বেও আমি কিয়া গিরকরে সম্মান করিয়ার বুললে ডক্টর কালীপ্রসাদর নিয়াম করা কৃতি সন্তান বুলে পারিয়ার এবং তার ভক্ত বুলে পারিয়ার, শিষ্য বুলে পারিয়ার। এ দিন এহান আমি বাসিয়া আসিয়ান, আমি ডক্টর স্মৃতি কুমাররে, Vice Chancellor of the Pragjyotishpur University, গিরকরে আমি আজি সম্মান জানানির কা বুলিয়া, এ স্পেশাল প্রিভিলেজ এহান, সুযোগ এহান হাবিরাংত দিলাগা হান, ঔহানলো আজি গিরকরে আমি সভাপতি রূপে আমি সাহিত্য সভায় না করেছি, গিরকরে মুখ্য অতিথির লগে আমার বিশেষ অতিথি হিসাবে অধ্যাপক স্মৃতি কুমার, উপাচার্য প্রাগজ্যোতিষপুর বিশ্ববিদ্যালয়, গুয়াহাটি, আসাম, গিরকরে আজি আমি সম্মানিত করানির দাবি মঞ্চে উপবিষ্ট অইলাং। লগে আমার বিধায়ক গিরক আয়া কিনা আমার সংস্থার মানে জানিলে হবা অইতই। যে যে গিরিগিথানি বাইরে আসি, আমি বহেছি হবা ডিসিপ্লিন ভাবে বহি, কারণ সাহিত্য সভা বিশেষ ভূমিকালো চলের সংস্থাহান, তার জন্মলগ্নত্তই সংগ্রাম এবং সম্মান এবং শিক্ষা দীক্ষা যে জিনিসলো মানব জাতি আগুয়া পারতাই, ঔ বিশেষ বস্তু তারে মুন্ডন করে ধরেছি সংস্থাহান। ঔহানলো খানি ব্যতিক্রম অনা লাগতই গিরিগিথানি, যেতা যেতা বাইরে আসি, হাব্বি আসন গ্রহণ করে দি। মি ঔহান হেইচা করি হাব্বিরে। লগে বাবা বিধায়ক দীপায়ন চক্রবর্তী। দাদা সামনা করে দিলাম, প্লিজ। সভার কাম চলে। সম্মানিত অতিথি আসি, আমি তানুর মুঙে আমি নিয়ম করা নিয়ম নীতি পালন করানির আহ্বান করি। চিরাচরিত আমার কানিয়ান ব্রজের বৃন্দাবনের সরল বাবা আনাসো আনা আজিকার কা বুলে খানি করে বন্ধ করি। শ্রীমতী কুমকুম সিংহ, রিটায়ার্ড এইএস, অবসরপ্রাপ্ত ডাইরেক্টর এসসিইআরটি, গিথানক আছে কিনা আমি হারপানি মনে। বিধায়ক দীপায়ন চক্রবর্তী নিশ্চয়ই নানান ব্যস্ততা থাকে, সে গিরক খানি পরে আইতই। এবাকা আমার বিশেষ তার ঘরে পরিবারে দৌ অসি, ঔহান কতটুকু কনফার্ম অইল সংস্থা সঞ্জীব দেব লস্কর গিরক আইছে কিনা? এবাকাও না আছে। তার কোনো প্রতিনিধি আছে কিনা? সঞ্জীব দেব লস্করর? নামা আছে কিনা? হ্যাঁ? ওকে। ডক্টর যোগেশ্বর বর্মন, ডক্টর যোগেশ্বর বর্মন। Yes, sir. অঁ, মই সেইটোৱে সুধি আছিলোঁ, মোক হেল্প কৰিব লাগিছিল। Yes, that's what I am asking. He's busy. আপোনাৰ ভাল নামটো কি? কেনেকৈ বাছে? কৈতে? হে? কান্দে না, সঞ্জীৱ দেৱৰ কৰাইছিলে। কৈতে? আরে আমি সঞ্জীৱ দেৱৰ বাৰে ভেটা হউরি। প্লিজ। আমার সঞ্জীব দেবলস্কর, সভাপতি, বরাক উপত্যকা বঙ্গ সাহিত্য ও সংস্কৃতি সম্মেলন কাছাড় জেলা সমিতির সম্মানিত আমার সঞ্জীব দেবলস্কর আমি আদৰণি জনাইছোঁ। তেওঁ মঞ্চত উপবিষ্ট হোৱাৰ কাৰণে আমি গোটেই আমি থিয় হৈ কিনে তেওঁক আমি সন্মান জনাই আছোঁ। আৰু তেওঁ অকণমান শাৰীৰিকভাৱে অকণমান অসুবিধা আছে, এইটো একো নাই। আমি তেওঁৰ আজি উপস্থিতিটো সঁচাকৈ আমি ধন্য অনুভৱ কৰোঁ। Please welcome Sanjeev Dev Laskar. আপুনি বহিব। আৰু এজন ডাঙৰীয়া ডক্টৰ যোগেশ্বৰ বৰ্মন, সভাপতি অসম সাহিত্য সভাৰ, আজি তেওঁ আহিব নোৱাৰিলেও কিন্তু তেওঁৰ প্ৰতিনিধি, আপুনি ডাঙৰীয়া কি নামটো আছিলে? ভূপেন্দ্ৰ। হে? ভূপেন্দ্ৰ। ভূপেন্দ্ৰ। Okay. Thank you so much. I am sorry to ask you repeatedly. Bhupendra তেওঁ ডাঙৰীয়া প্ৰতিনিধি হিচাপে তেওঁ ঘৰত এটা কোনোবা ঢুকাইছে, সেইকাৰণে তেওঁ নিজৰ সেই প্ৰতিনিধি পঠাইছে। আজি আমি ভূপেন্দ্ৰ ডাঙৰীয়াক আমি মঞ্চত আমন্ত্ৰণ জনাইছোঁ। Please welcome Bhupendra. আহক, আহক ডাঙৰীয়া। ডক্টর মানস সিংহ, যে আমার জন্মলগ্নত্তই ভাষা সাহিত্য এবং কালীপ্রসাদ দর্শনে, কালীপ্রসাদর চিন্তাধারা ডাঙরিয়া, তা বিভিন্ন যে কালীপ্রসাদ ওজাই যে পথগলো গেছিলগা ও বিভিন্ন ফিলসফি, বিভিন্ন দিক দিয়া গিরক উন্নতি সাধন করেছে এবং লগে গিরক ওইতাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তার সদস্য আগো। গিরকরে আজি মঞ্চে সম্মানিতভাবে গিরকরে মঞ্চে উপবিষ্ট হনার কা বুলিয়া আমি হেইচা জানিয়ার। এবাকা দেরি নাকরিয়া সভাপতি গিরকে প্লিজ আজিকার লেইত্রেকহান আরম্ভণির দাবি সভাপতি গিরকরে হেইচা করুরি। ধন্যবাদ। বিষ্ণুপ্রিয়া মণিপুরী, গিরিগিথানি খানি সাইলেন্ট থানার কা হেইচা করুরি। বিষ্ণুপ্রিয়া মণিপুরীর চিরাচরিত যে প্রথাহান চৈতন্য মহাপ্রভুর যে ভাবধারালো রাধা এবং কৃষ্ণের যে কোনো কাম আহানাত, যে কোনো আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে কোনো কাম আহানাত আমি কৃষ্ণ এবং রাধা ব্যতীত কোনো কাম করে নারিয়ার, ওহান বিফল অর আমারতা। গতিকে এ লেইচন্দন এহান অতি গুরুত্বপূর্ণ জিনিস আহান। পইলাই মঞ্চে উপবিষ্ট আসিলে লেইচন্দন দেনার কা বুলে আমি ইমা ইন্দল আমার নিঙল বিজেতা আসি, তানুরে আমি হেইচা করুরি। লেইচন্দনলো প্লিজ। লেইচন্দন ওহানিলো, নুয়া লেইচন্দনলো আমার সম্মানিত অতিথিরে লেইচন্দন দেনার কা হেইচা করুরি। পিছেদে আমার যত আমার আজিয়া আসি ডাঙরিয়া গিরিগিথানি হাবিরে লেইচন্দন দেনা অক। পইলাই সভাপতি গিরকরে লেইচন্দন অনুষ্ঠানে গুলিয়া দে। ভেতরে আপনি কি আছেন? ভেতরের রূপটা দেখার জন্যই class. What is your inner strength and everything you can see on the mirror. এটাকে দর্শন করুন। রাধারানী, সর্বপৃথিবীকে জয় করার জন্য। এবাকা রেড করিয়া। হ্যালো, কোথায়, কোথায়, কোথায়? ওজা গিরক, ডক্টর, দেখো তো ওজা হিরে কিতার আগে দিয়া দাও। হ্যাঁ। কারেন্ট আইছে। একটু দেখি, চেঞ্জ করে দেখো। হ্যাঁ? হ্যাঁ। ওটা অন করে রাখছি তো। এই লেচুন জানানি আপনি দেনাও। অলমোস্ট এবাকা লেইচন্দনহান লিয়নির পথে। সময় খুব সংকীর্ণতার কারণে এবাকা আমি আহ্বান করুরি সভাপতি গিরক তথা আজিকার মুখ্য অতিথি, বিশেষ অতিথি অধ্যাপক তপোধীর ভট্টাচার্য, অধ্যাপক স্মৃতি কুমার এবং the vice chancellor Pragjyotishpur আমার স্মৃতি কুমার ওজা, লগে আমার মিস্টার লহকর, হাবিয়ানে এবাকা প্রদীপ প্রজ্বলনে এবাকা ল্যাম্প ইলুমিনেট করানিকা মি আন্তরিক হেইচা করুরি। তবেই আজিকার সভার সিজিল আরম্ভ হইব। সাহিত্য সভার অন্যতম সম্পাদক তথা the most dignified, the the great writers and principal and professor in political science from all the way from Mizoram, the principal of Joe Manu College, Mr. Professor Harendra Sinha, please illuminate the lamp tonight's program. ডাঙরিয়া গিরকরে মি আজিকার প্রদীপ প্রজ্বলনে আহ্বান করুরি, যেগই আমার আস্তা সমাজহানরে প্রাউড করেছে। He has published 27 books in all over the world from Mittal Publication. Shri Harendra Sinha, the principal and the professor of Joe Manu Government College of Mizoram. লগে আজি আমার ডাঙরিয়া, the professor medical college, আমার দেবব্রত ওজা আছে। আমি ওজা গিরকরে আহ্বান করিয়ার যে আজি ল্যাম্প ইলুমিনেট করানিকা এবং আসামের কৃতি সন্তান যেগো সাহিত্য পুরস্কার প্রাপ্ত চাম্পালাল গিরকও আজি ল্যাম্প ইলুমিনেট করানি আহ্বান করিয়ার। The principal আমার হাফলঙর কলেজর আমার শিবু সিনহা, লগে প্রত্যেকগই ইলুমিনেট করে লগে লগে পুষ্পাঞ্জলি দেনা অক। আমার সিনিয়র সাহিত্য সভার ডেডিকেটেড আমার সুশীল দা আছি, আমার বিভিন্ন যে ডাঙরিয়া গিরিগিথানি আছি, হাব্বির মনে কথা স্মরণে নাইলেও মি হাব্বিরে আহ্বান করুরি। আমার ব্রজগোপাল দা, ডাঙরিয়া গিরকও আজিকার এপে পুষ্পাঞ্জলি এবং ল্যাম্প ইলুমিনেট করানিকা মি আহ্বান করুরি। আমার principal, retired principal, ex principal Brajagopal দা আমার হিঙ্গালা লয়া গিরক আছে, গিরকও ইলুমিনেট করানিকা আহুরি। এবং আমার ত্রিপুরাত্ত আমার ডাঙরিয়া মধুমঙ্গল গিরক আছে, যেগই সাহিত্য চর্চাত আছে গিরক, all the way from Tripura, গিরক ইলুমিনেট করানির লগে লগে পুষ্পাঞ্জলি দেনার কা হেইচা করুরি। আমার অজার গরর বেইবুনি যেতা আমার অরুণ কাকা, যোগেন্দ্র কাকা, তানু আজি এপেই ইলুমিনেট করানি এবং পুষ্পাঞ্জলি দেনার কা হেইচা করুরি। আমার ব্রজেন্দ্র কাকা, হ্যাঁ, ব্রজেন্দ্র কাকাই দিয়া কাকা পুষ্পাঞ্জলি দেনার কা হেইচা করুরি। নিশ্চয় আজি অনুপস্থিত থাকেসেগা যোগেন্দ্র কাকা। হ্যাঁ। গিরিগিথানি, এহান আনন্দর বিষয় আহান, হাবিয়ানো যে চরম খুলা বেয়ক এবাকাও শারীরিকভাবে সুস্থ আছে, যে আমার ব্রজেন্দ্র কাকা এবাকাও খুব সুস্বাস্থ্য আছে, রাতি দিন কাম করা লাগেছে, তার পুত্র দিলীপ সিংহ, আজি এবাকা প্রদীপ প্রজ্বলন করানির পরে পুষ্পাঞ্জলি দেন। আমি হাব্বিরে সময় মতো যত সভা আছে হাব্বির নাম মাতে নারুরি, মোরে ক্ষমা প্রার্থী। হাব্বিয়ানে আকিকাকি করে আজিকার প্রদীপ প্রজ্বলনে আয়া ইয়নি এবং পুষ্পাঞ্জলি দেনার কামে নেগে হইলেই সভাপতি গিরকে কাম সুচারুরূপে চালিয়ে নিতইগা। আর আমার সদস্য আমার সুভাষ দা সুদূর সাহিত্য প্রেমিক, আজি 80 বছর হইলা, এবাকাও সাহিত্যর সংগ্রামে আছে। এ মহান গিরক আয়া হইলা দোলচ্ছড়াত্ত পাঁচদালিত্ত গিরকে প্রদীপ প্রজ্বলন করানির পরেই পুষ্পাঞ্জলি দেনার দাবি হেইচা করি। অমিত সিংহ। আজিকার প্রধান অতিথির লগে বিশেষ অতিথি যেতা আছি, সম্মানিত অতিথির মাঝে আমার ডাঙরিয়া কুমকুম গিথানক আয়া এবং আরসেগার প্রতিনিধি রূপে আজি আমার সম্মানিত অমিত সিংহ গিরকরে আজিকার জন্ম জয়ন্তী যেতা আছে গিরকরে আমি হাবিয়ান আহ্বান করিয়ার। প্লিজ welcome Dilip, Amit গিরকরে মঞ্চে আনির কা বুলিয়া হাবিয়ানে হেইচা করে আনি। ধন্যবাদ গিরকরে। প্লিজ। প্রদীপ প্রজ্বলনর বাবদ প্রতিনিধি আয়া। মি এবাকাও লাস্ট লেউরির আগে হেইচা করুরি সাহিত্য সভার কর্মকর্তারে আমি হেইচা করুরিতাই আমার কুম্পেই কুম্পেই ডাঙরে আগে গিথানি আছে নিশ্চিত এলাকা আমি সমাজর অনুরোধ করুরিতা যে মরাং লিস্ট আনিয়া না দিলে হাব্বিরে মি নিয়মে দেহাদে পারলু এবং কোনো ধরনর ভুল ত্রুটি নাইবতা। কারণ সাহিত্য সভার এই নিয়মে কাম করে যিতারা গিরি গিথানির তাতে কমপ্লেন শব্দ নেই কইল। কারণ এহান ব্যতিক্রমভাবে সমাজের সেবার ইসলামী জিনিসহান ওয়ালনি হাব্বিরে হেইচা করুরি। খানি পরেই প্রদীপ প্রজ্বলন এবং পুষ্পাঞ্জলি লেয়ানির পরেই আজিকার উদ্বোধনী এলার সাহিত্য সভার অন্যতম ভাইস প্রেসিডেন্ট, শিক্ষিকা এবং দেবব্রত ওঝার যেগই জীবন এহান সাহিত্য সেবা করিয়া গইয়া গেলগা, ও মহাদেব আমার ওঝার কি নাম আছিল গো? দেবদত্ত। দেবদত্ত ওঝার গণক আজি গিথানকে এবাকা উদ্বোধনী এলাহান আরম্ভ করতই। ওয়াল পুষ্পাঞ্জলি আনলে গিথানকে এবাকাই আরম্ভ করার ঐকান্তিক হেইচা, এহানাত দিলীপ সিংহ গিরকে বিভিন্ন সম্পদ বা সেটা সহযোগিতা। তাই এবাকা আজিকার সভার উদ্বোধনী এলাহান পরিবেশন করতই শ্রীমতী সুরেখা সিংহ গিথানক, লগে পাঞ্জাব করতই শ্রীমতী দেবী সিংহ, তবলাত সহযোগিতা করতই শ্রীযুক্ত শিশির সিংহ গিরক। এবাকা নৃত্যন বারো পুষ্পাঞ্জলিও চলতে থাকবে, বারো উদ্বোধনী সঙ্গীতহান আরম্ভ করানো হবে। হাবিরে পান্না করে অশেষ ধন্যবাদ। হ্যাঁ, ঠিক আছে। এটা আইছে নি? পয়লাই মি রাধা গোবিন্দরে পিঠে হমাদরি, থাংনাত মঞ্চে বহে দেশি গিরি গিথানি, তানুরে মি পিঠে হমাদরি বারো সভা জমা দিয়া। মি হুরকাং এলা আকচুটি পরিবেশন করা যাউরিগা, যেহান আমার আজিকার শ্রদ্ধেয় অধ্যাপক কালীপ্রসাদ সিংহ নিজে করেছে এবং সুরও টানেছে। ও, সরি, সুর মতিলাল দাই দিয়েছেন। কৃষি ও বিকাশ কল্যাণ, কয়েকটা দিয়ে যাই। বিমান করে দিই। নিয়ামপারা ধন্যবাদ জানাউরি সাহিত্য সভার সাধারণ সম্পাদক হিসাবে যে গণক মোর আজিকার এ শুভ অনুষ্ঠানে তানু এলাহান দিয়া হাবিরে হারৌ করলা, আমি কৃতজ্ঞ সাহিত্য সভা। আছে রেকর্ডিং। সিস্টেমে আছে, রেকর্ডিং। নমস্কার, গিরিগিথানি। এ মহান আত্মার এ পৃথিবীত যে জন্মলগ্নে গিরক পদার্পণ অসে, মাহানর পয়লাকার, জানুয়ারি মাসর পয়লাকার 3 দিনকার দিনে জন্ম অসে দিনহান, ঠিক অনুরূপ এপেই শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরর আশ্রমে যেহান আজি যে বাতাবরণ অয়া যারগা, এহানাত আমি উপলব্ধি করতে পারিয়ার যে তিরুপতির যেহান জ্যোতির্লিঙ্গর যেহান এনার্জিহান আছে, ঠিক অনুরূপ ঔহানর অংশহান এনার্জি আজিও সেহান আমি প্রতীয়মান অইল এপেইর মাঝে। এ মহান গুণী গুণীজনর লগে আহাসি বিভিন্ন গুণী ব্যক্তি লগে যেতা ইবসি, প্রত্যেক গুণী ব্যক্তি আজি ইবসি। তৎসঙ্গে বিষ্ণুপ্রিয়া মণিপুরী সমাজ যে চৈতন্য মহাপ্রভুর পথগ লইয়া, যে বৈষ্ণবিজর সঠিক যে পথগ, তৃণাদপি সুনীচেন তরৈরভিশ্নুষ্ণুতা অমানিনো মানদেন কীর্তনীয় সদা হরি। The principle of that philosophy is being cultured by so many years, this community. So this belief that we can achieve something, not harming anyone, not to be hate anyone, not to be quarrel with anyone. Whatever God has given us inside, that power inside, through Leichandon, we can see on the mirror that what our inside. Inside is our God. Inside is the most powerful. ঔসাদে জিনিস ঔহান, the Doctor Smriti Kumar, the present Vice Chancellor of Pragjyotishpur University গিরকে বারৌনি লয়াত্ত আকদিন নিজর অন্তরাত্মারে দেহেসিলতা যে সমাজরে সম্মানিত করানি ভারতবর্ষর বুকে লাগা। এরে সুযোগ এহান ডক্টর কালীপ্রসাদর জন্ম জয়ন্তীর দিনেই অপরচুনিটি নেনার কা আমি সমগ্র সমাজবাসী আছি। ঔহানর মাঝে কৃষি ও বিকাশ কল্যাণ সমিতি আলাদাভাবে গিরকরে দিতা আনার হাব্বিয়ার সহযোগিতা করানির আন্তরিক আহ্বান হেইচা করুরি সভাপতি রিয়া থাঙে। প্লিজ, গিরকরে বাকা ঔ আমার যেহান নীতি নিয়ম আছে কৃষি ও বিকাশ কল্যাণ সমিতির আমার সাহিত্য সভার তানু অন্যতম সদস্য রাসবিহারী গিরক লগে হাবিয়ানে এ হুরাবিয়ান করানির আমি আহ্বান করব। গিরিগিথানি হাবিয়ানে, হাবিয়ানে উবা অয়া গিরিগিথানি আমার অতিথি বাদে, প্রথম সারির অতিথি বাদে হাবিয়ানে আজিকার এ মুহূর্তহান আমি সাক্ষী থাই যে প্রত্যেক বিষ্ণুপ্রিয়া মণিপুরী সন্তান আজি এ জাগাহানাত উবা পারতাইগা। মি হেইচা করুরি এ মুহূর্তহানাত আশীর্বাদ দেনা এবং হাবির মুঙে আমার তপোদীপ ভট্টাচার্য গিরক আয়া আশীর্বাদ দেনা এ মুহূর্তহানাত গিরক আয়া ইবনির কা আমি হেইচা করিয়ার, প্লিজ। আমার তপোদীপ স্যাররেও খুঁটি আহান দিয়া, তাও আজি সম্বর্ধনা দিব। তার হাতে দাদে, রাসবিহারী দা, তার হাতে খুঁটি আহান দে। ইয়েস, এ মোমেন্ট এহান আমি সাক্ষী দই। ক্যামেরাম্যান প্লিজ, উবা অইয়া হাবিরে রেকর্ড করানিও। খানিকর মোমেন্ট এহান না শেষিও, মিনিট আহান উবাই, এহান আমি ক্যামেরা বন্দি করে থনা মনিয়ার, যত ক্যামেরাম্যান আছি, প্লিজ, উবাসি মহান গিরিগিথানিরও প্রত্যেকরও ফটো তুলানিও, মঞ্চে আছি তারও তুলানিও। এ মুহূর্তহান থই। গিরিগিথানি, স্মৃতিফলকহান যেহান দেনা অর, স্মৃতিকুমার দারাং দেনা অইছে আমার মিজোরামর। হ্যাঁ, প্লিজ, দাদা নালি আছে। হ্যাঁ। আমি বহদি গিরিগিথানি। আমি বহদি গিরিগিথানি। তুমি উবাই যাবে না। আজি নুৱা বছৰৰ 3 নম্বর দিনা, 3rd জানুৱাৰী, ঔহানল গিরিগিথানি হাব্বি, আমার সমাজর হিতৈষী হাব্বি যেতা আজিকার এ মহান ঐতিহাসিক সম্মেলন এহানাত যেতা যোগদান করেছি, তানুরে হাব্বিরে আমি পয়লাই happy new year জানিয়াছি। উপেইত আমার ডাঙরিয়া স্মৃতিকুমার সিংহ গিরকরে আমি কৃষি ও সমাজ বিকাশ সমিতি বারো ইয়ং বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশন বারোমণির পক্ষত্ত করি যে সম্মান ফেলিসিটেশন আহান আমি যেহান দেরাতে দিয়ারগা, ঔহান ইংলিশে লেখেছি, আমি পয়লা আমি পাকুড়িয়া বলি জানাই, ঔতার পিছেদে গিরকরাং আমি দেই যাই। It gives us immense pleasure to felicitate and congratulate Professor Dr. Smriti Kumar Sinha, son of Ashwini Kumar Sinha, late of Bhadergram, Baromoni, Post Office Bengirpar, District Cachar, Assam, on his becoming the Vice Chancellor Founder of Pragjyotishpur University for the recorded debut of its kind in the South Cachar area. গিরিগিথানি হাবি গিয়া সম্মান আহানলো তারে আততালি দিয়া জানাদিক। He completed PhD in Computer Science in 2001 from Tezpur University and guided many PhD students. Many of his research works have already been published in national and international journals, books and proceedings, and is a patentee of one European and two US patents. এহানর কা বুলিয়া আমারে তার সম্মান জানানি থক। Formerly, he held many dignified, prestigious positions, posts as one, Dean, School of Engineering, Tezpur University, two, Director, Digital Learning Center, Tezpur University, and three, Professor and Founder of Computer Science Department, Tezpur University. We feel extremely proud to mention that for his profound knowledge and wisdom, he is one, HE means Her Excellency, বর্তমানে তে আমার তাতে হারগই আছেগো, আমার গিথানক President of India, nominee in Executive Council, Tripura University, Agartala, and two, HE, His Excellency Governor of Assam's nominee in Selection Committee, Assam Open University, Jorhat. He is a writer of short stories in Bishnupriya Manipuri language and international stories in English translation collected by him, and he translated many stories into Assamese, Bengali and Kannada, etc. He is well known both as an actor and a writer. তা হুদ্দা লেখকগো নাগো, তা অ্যাক্টরগো, হবা হবা অ্যাক্টরগো। উপেইত হবা রাইটারগো। Seducing the Rain God, published in 2015, is accredited by international community. Recitation is also his hobby and passion. হবা করে তা রিসাইটেশন করে পারে গিরকগো আমার। হান্তে তার যে সিডিউসিং the rain god এহান আমার ইউএস প্রেসিডেন্টগর পার্সোনাল লাইব্রেরিগর মাঝে এ বই এহান সংরক্ষিত আছে, বই এহান তানু থসি, উপেইত ইউকের মাঝে থসি। আর এসাদে ইন্টারন্যাশনাল রেপুটেশনে তা সম্মানিতগো গিরক। Bishnupriya Manipuri community expressed its deep gratitude by selecting him as the president of Bishnupriya Manipuri Sahitya Sabha. সাহিত্য সভার আমারতা বর্তমানে তা প্রেসিডেন্টগো। ঔহানর কা বুলিয়া তারে আমারতা সম্মান আহান করা লাগে, আর তারে আজকে তারে সম্মান করে দিব। Young Bishnupriya Manipuri Association and Krishi O Samaj Bikash Samiti jointly and severally wish him all round well-being and success in life. Young Bishnupriya Manipuri Association বারো কৃষি ও সমাজ বিকাশ সমিতি এতাই আকসাথে আকথায়া বা আলাদা আলাদা ভাবেও আমি তার সর্বাঙ্গীন মঙ্গল বিকাশ এহান আমি প্রার্থনা করিয়ার। উপেইত ভবিষ্যতে আরতাও তা যেন সমাজর কামে হবা কাম করে থাকা এহান প্রভুরাং আমি প্রভুর প্রভুর মন্দিরে প্রভুর মুঙহানাত আইয়া আমি প্রার্থনা করে দিয়ারগা। জয় শ্রীকৃষ্ণ। আজিকার দিনহান, আজিকার তারিখহান, আগদে রাসবিহারী সিংহ, প্রেসিডেন্ট, কৃষি ও সমাজ বিকাশ সমিতি, গান্ধীনগর, কাছাড়, বেগেরপাড়, আসাম। আগদে শশী কুমার সিংহ, Founder and Chief Advisor, Young Bishnupriya Manipuri Association, YBMA, General Headquarter, Rengti, Baromoni, Cachar, Assam. এহান তার নাঙে আমি ফেলিসিটেশন তার সম্মানর কা বুলিয়া আমি দিয়ারহান গিরিগিথানি আমি জানি। Thank you. Thank you, গিরকরে। আজি বিভিন্ন বিস্তারিত ভাবে মাতিয়া গেলগা, নিয়ামপারা ধন্যবাদ। এবাকা আমার বিভিন্ন কোনাকাঞ্চালেত্ত আমার পার্সোনালিটি, ডিগনিটি আহেসি সমাজ এহানাত। এহানেই আমার জীবনে হাবিত্ত প্রয়োজনহান। যে মি কথায় কথায় অনেকবার কথা আমি কাতরে জ্ঞানে অজ্ঞানে মাতিয়া গেছুগাতা যে এ পৃথিবীর মানব জাতির হাবিত্ত ক্ষতি কোন জাগাত অসেগাতা? যে ভূমিকম্প, 76-এর মন্বন্তরের দুর্ভিক্ষ, অনাচার, অজ্ঞানতা, ভূমিকম্প, এতাই পৃথিবীর মানব জাতির ক্ষতি না করেছে। যতহান ক্ষতি করেছে শিক্ষিত মানুর দায়িত্বহীনতার, যেহানে পৃথিবীর এত ক্ষতি করেছে, the gross loss of the human community, it's only the irresponsibilities of the intellectual in the whole world. ঔহানলো, যত জ্ঞানী অইতারা, অতহান দায়িত্বশীল নিয়াম অইতারা তার সমাজর প্রতি, পুরা গোটা মানব সমাজর কারণে। ঔহানলো, আজি আমি সুযোগ এহান নিয়ারগাতা কিয়া বুললেতে, যেতাই যেতাই মহাজ্ঞানে যিতারাগা, ঔতাই নিজরে বিসারানি প্রয়োজন না পড়ের, ঔতাই সমগ্র সমাজ বিসারানি। নিজে প্রতিষ্ঠিত অইয়াও গেলা, এবাকার কামহান অইতাই সমাজ বিসারানি। সমাজ ঔহান বিসারানি, নিজরে বিসারিয়া নুকুললে সমাজ মাঙ পড়তাইগা। ঔহানলো আজিকার এ শুভ খেন্তামে doctor Kaliprasad, the great personality, philosophy, PhD দুনিয়াগো করেছেগই, তা নিজরে না বিসারেছে, সমাজহান বিসারে ঔহানলো মি বুলৌরি বুলিয়া তা, তার কবিতার এলার মধ্যে মাতেছে তা। ঔহান আমি হারপাজি নাগা, আমি নিজরে বিসারাত নুকুললেই সমাজে কৌলি অইতই, গন্ডগোল করতইগা। আমি সমাজহান বিসারি। ঔহানলো, ধর্মর বাহাগো নালইয়া 1968-এ PhD করে গেলা যাদবপুর ইউনিভার্সিটি, অত প্রতিবন্ধকতার ভিতরে। ঔহানলো, এরে মহান গিরকর পুষ্পাঞ্জলি করানি, এহান আমি জাস্ট অ্যাটেন্ড করানি এহান নাগই। এ জিনিস এহান আমার সৌসুমারা পরিবাররাং, আমার অতি কষ্টের দিনেও আমি উবা পারানি। ঔহানর কিঞ্চিত তার নিশ্চয়ই স্মৃতি কুমার দাই তার বক্তব্য যেবাকা তুই মাতিয়া যিতইগা। অনেক জিনিস আমি হুনতাঙাই, তপোদী ভট্টাচার্য আজিকার মুখ্য অতিথি মাততই। এবাকা আমি সভাহান চালানির কা বুলিয়া সভাপতি গিরকরে আন্তরিক হেইচা জানাউরি। ধন্যবাদ। ও চলেছে। ইয়া করে কি না চাবে না? হ্যালো বল। ওইটা কানেকশন দেওয়া লাগবে, তাই না? হ্যাঁ। বাবা, 1 মিনিট, সুবিধা। কবিতা। আচ্ছা। একটা। ইয়ারি। অ্যাডজাস্ট কর। পরম করুণাময় শ্রী শ্রী রাধা গোবিন্দ, তৎ অনুগত বৈষ্ণব ভক্ত শিরোমণি শ্রী শ্রী সাধু ঠাকুর গিরকরে ভক্তি প্রণাম জানিয়া আজিকার এ মহান দিবস এহানাত শ্রদ্ধেয় অধ্যাপক ডক্টর কালীপ্রসাদ সিংহ গিরকর বাকি বিশেষণ তাহার লেখা আছে। তার 87তম জন্মদিবস, জন্মবার্ষিকী প্রতি বছর প্রমাণে আমি উদযাপন করে যাই। 87তম জন্মবার্ষিকী। এই জন্মবার্ষিকী উপলক্ষে যে অনুষ্ঠান আমার লিঙ্কহাত করেছি এতে, ঔহানাত অভাজনগরে সভাপতিত্ব করানির, যে সভা, আলোচনা সভা, সভাপতিত্ব করানির দায়িত্ব আমি বেশি আনতে পারি পারি, ভুল ত্রুটি থাইতে পারে, আমি ক্ষমা করে দিবা। ঔহান দায়িত্ব নিয়া এবাকা আজিকার যে সভা আনরে বিজি কেনে? সুশোভন মণ্ডিত করে দেনাতা হাব্বি যে জনসাধারণ হাব্বি থাকর জনসাধারণর কিনা করে দেছি। আমি কতিও হারৌ অছি। তার আগে মি আজিকার সভার সভাপতি হিসাবে হাব্বিরে পুংদিন তেলইয়া তিরিয় উপা ভক্তি কাত করিয়া হাব্বিরে সানন্দ অভিনন্দন জানাউরি যে সভা আয়োজন করি। পইলাই আগে যদিও মাতে গেলাগা, কিন্তু মাতানি বাধ্য অয়া যে আমার সঞ্চালক গিরকে মাতে গেলাগা। তথাপি নীতিগতভাবে আজিকার সভাহানর প্রারম্ভে সভাপতি হিসাবে মাতানি লাগে। পইলাই মি আজিকার সভার মুখ্য অতিথি, যদিও অনেক কথা বিশ্লেষণ মাতে গেলে আমি ব্যক্তিগতভাবে আমার আন্তর্জাতিক খ্যাতিসম্পন্ন, কারণ এই গিরকের অর্থাৎ মুখ্য অতিথি অধ্যাপক তপোধীর ভট্টাচার্য গিরক শুধু আমার বরাক উপত্যকার অন্যতম সুসন্তান নাগই। তা সাহিত্য, সংস্কৃতি, এটাতে আছে তা নাই, লেখা তা আছে তা নাই, কিন্তু সত্যিকারের বিভূষণ, সর্ব ধরনের কথায়, এক কথায় সংক্ষেপে মাতি বললে সে একজন অত্যন্ত উঁচু ধরনের বুদ্ধিজীবী। In English, it may be called statesman. তো যাই হোক, ও গিরকও এবং ব্যক্তিগতভাবে আমার শ্রদ্ধেয় কালীপ্রসাদ গিরকর লগে সম্ভবত ছাত্র ছিলেন কিনা সেটা, উনি ডক্টর কালীপ্রসাদ গিরকর ছাত্র আছে, আশা করি যে বোধহয়। এরপরে ইউনিভার্সিটিতে আয়া কলিগ হিসাবে এই গিরক ইউনিভার্সিটিতে আছি, কালীপ্রসাদ গিরক ইউনিভার্সিটিতে আছি, আসাম ইউনিভার্সিটি। তো এক কথায় আহান মাত্রা কানা যাওয়া যে আমার তপোধীর ভট্টাচার্য গিরক অত্যন্ত উত্তম, আমার বরাক উপত্যকার একটা গর্ব, এর সাথে বিদূষক, এর সাথে মানে intelligentsia, that is, কিতা বলে, বুদ্ধিজীবী খুবই কম আছে আমার। আচ্ছা, ও গিরকও আমার আজিকার সভা আহে দিয়া আমার সভা আলোনে খালি উজ্জীবিত করিয়া তথা নিজেও তার সহানুভূতি দেখানিকা বুলিয়া তারে মি আজিকার সভা আয়োজনে তার অভিনন্দন জানাও। আর যেহেতু আকপেট বহাসি হানতে শারীরিক দিক দিয়ে খানি আনন্দ পেলেও সঞ্জীব লস্কর, সঞ্জীব দেব লস্কর, গিরক আবু আছে। সঞ্জীব দেব লস্কর, মি ব্যক্তিগতভাবে চিনি। পেশাগত জীবনে নিয়ামপারা গজে না খাইলেও, কিন্তু বঙ্গ সাহিত্যর গজে এত বেশি লেখালেখি, বঙ্গ সাহিত্য সংস্কৃতির গজে এত লেখালেখি, বয়সও নিয়াম নাও আছে, কিন্তু তারে সমগ্র বঙ্গীয় সাহিত্য সংস্কৃতির সমাজে তার দক্ষতা এবং উপযুক্ততা দেখিয়া নবীন বয়সেও তারে আজি কাছাড় জেলা ভিত্তিক বঙ্গ সাহিত্য সংস্কৃতি সম্মেলন কাছাড় জেলা ভিত্তিক সভাপতি করে তারা ঠিক করে দেয়। আপ্পানে নাগই, উপযুক্ততা দেখিয়া। বয়সও নিয়ামপারা প্রবীণ নাগই। কিন্তু মিও ব্যক্তিগতভাবে তার এখানে রেখে পরিচিতি আছে। ও গিরকও হাজার হিনপেয়াও এত আনন্দ সহকারে না আমি যে সাধু আপনারা সভাত আইতে বলে মাতেছি। কোয়ানকা বলে আমি যে অত্যন্ত নিয়াম আনন্দিত এবং কোয়ানকা বলে আজিকার দিনে তারে আমি সাদর অভিনন্দন জানাও। এরপরে যে গিরকর দিনে মাতলাম, বারে বারে রিপিট করানি থাকবে, অনুজ পতি, অনুজ পতি না হলে তাতে ব্যক্তিগতভাবে পিসা বলে পাবে না। না, বিনি, বিনি। বিনি। গতিকে তার সম্বন্ধে আর মাতাত না যাওয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজের অমূল্য রত্ন, এক কথা, বাকিটা তাই মাঠে যায়। গতিকে গিরক আজি আহাত আছে এবং ওনার কাউলিয়া অত্যন্ত সাদর অভিনন্দন জানাউরি। থাংনা আমার অসম সাহিত্য সভা, বঙ্গীয় সাহিত্য সভা দুহানর লগে আমার সমন্বয় সাধনর উদ্দেশ্যহানলো আমি যেসাদে আজি বঙ্গ সাহিত্য সম্মেলনর আমি ইয়ে জানাছি, আমন্ত্রণ নিমন্ত্রণ করেছি, ঠিক সেরকম অসম সাহিত্য সভারও আমি আমন্ত্রণ করেছিলাং। অসম সাহিত্য সভার যে আমার প্রোগ্রাম লেখা আছে, যে গিরকগো তা কনসেন্ট দিছিল, আইতে ডাক্তার যোগেশ্বর বর্মন, তা জিসি কলেজর প্রবক্তাগো। কিন্তু তার পারিবারিক একটা অঘটন ঘটায় আহে নুৱারিয়া তার প্রতিনিধি গিরকরে দিয়া পাঠাইছে। তাও অসম সাহিত্য সভার পক্ষত্ত ডাক্তার আমি মিস্টার ভূপেন লোহাকর, তা অসম সাহিত্য সভার পক্ষত্ত। যদিও তার সময় কম, অন্য আছে, তবু আমার এলাকার সহযোগিতা করার ইচ্ছা আছে, তার অশেষ অশেষ অভিনন্দন জানাই। থাংনা এরপরে আইতার আমার ডক্টর মানস সিং, অত্যন্ত দেখতে চেহারা বহুত বড়, বয়স অত্যন্ত কম। এ কম বয়সে সে যতহান বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সংস্কৃতি ছাড়াও সে অধ্যাপক কালীপ্রসাদ সিংহের অন্যতম ভক্ত এবং সংস্কৃতের ডিগ্রিধারী এবং ডক্টরেট। তাছাড়া সে বর্তমানে তার যে শ্রীকৃষ্ণ চৈতন্য সংঘ যে বিরাট প্রতিষ্ঠান, তা ওনার অত্যন্ত তার বিষয়ে আলোচনা করে, এমনকি ত্রিপুরা, বাংলাদেশ ইয়েতে তা হবা করে তা প্রকাশ চলেছে। ও গিরকও আজি আমার আমন্ত্রণে সাড়া দিলে আমি নিয়াম তার এ সময় এহানকে যাতাই মন ছবি আছে। ও, থাংনা, আমার কুমকুম দেবী, আপনিও চিনেছি কুমকুম গিথানক, আমার প্রাক্তন director, retired director, elementary education আছিল। এই হঠাৎ মরে পড়ে পড়িলা। গতিকে আহানি মরানির কারণে তেইর আত্মীয় স্বজন শ্রী, তার নাম অমিত সিংহ গিরকরে প্রতিনিধি হিসাবে এই দিয়া আছে। গতিকে এই প্রতিনিধিরে আমি সাদর অভিনন্দন জানাই। এখন আমার মুঙহানাত যে শ্রোতা গিরিখানি আছে, আমার আমন্ত্রণ পেয়া আছি। ব্যক্তিগতভাবে প্রত্যেকরে মাতানিতে মহা সমস্যা, সময় দরকার। আনতে তথাপিও আকত মাততে বাধ্য হইতো, তার কারণে হাব্বিও আমার আমন্ত্রিত অতিথি। তথাপি আমার গর্ব, হ্যাঁ, আমার তার সম্বর্ধনা, আমার আরেক পর্ব আর আছে, পিছে পিছে হইতে অনুমান, আলোচনা সভার পরে। ওনার আমি সম্বর্ধনা জানাইতাম অনেক দেরি, ব্যক্তিগতভাবে হাবিরে নাম করিয়া এসাদে মাতানি সম্ভব নয়, সেই সময় প্রশ্ন। তথাপি আমার সাধুবাবার সেবাশ্রমের যে গিরক আগো, প্রতি বছর আমি উৎসবে করতে গিয়া যে গিরক ডাক্তার আগো প্রতিনিধিত্ব করিয়া আমারে সঞ্চালন করিয়া প্রতি বছর মেডিকেল ক্যাম্প করে গেলা, ও ডাক্তার দেবব্রত, দেবদত্ত, সরি, সরি, হ্যালো, ডাক্তার দেবব্রত দত্ত। Now my brain is not working properly. Now he is a professor. আরেক গিরক আগো বলতে, আজিকার প্রজন্মই সুপ্রভা হার নাপাসি। এই ইঞ্জিনিয়ার, ইঞ্জিনিয়ার, বহুত ইঞ্জিনিয়ার হয়ে গেছে এরা। ডাক্তার নয়, প্রণব গিরক। এরে সেবাশ্রমে প্রথম মুহূর্তে, প্রথম বিল্ডিং এর নিজস্ব রড ফড আনিয়া ইঞ্জিনিয়ার কত কিছু ইয়া করছে, তার পিতৃদেব সভাপতি আছে। ও গিরকরে সেবাশ্রমের তার অবদান কোনো মতে নিশ্চয় মানে। যাই হোক, উনি এবাকা ইয়ে জানানো, আবার এবাকা স্বাগত সম্ভাষণ জানানো। গতিকে উতা মি লাগিয়া, উতা এক্সাম্পল কথা মাতুতা, বাকিতা ক্ষমা করে দিলাং, হাব্বিও প্রয়োজনীয়, হাব্বিও আপনি আমার আদরর মানু, আমার এতে ইয়াং গ্রুপ আহান আছে, তানু আছে, তারপরে ex military group আছে, তানু সাদর অভিনন্দন জানিয়া, তারপরে আমার এছাড়া সংস্থা, অনেক সংস্থা আছে, এতা হাবিরে অতি সংক্ষেপে আজিকার সভার তরফেত্ত সভাপতি হিসাবে মি হাবিরে সাদর অভিনন্দন জানাউরি এবং সভা আমাদের খানি ধৈর্য ধরিয়া সময়টা খানি কমসে হানতে যার উপর হারলে সময় কমসে হানতে আমি খানি সংক্ষিপ্ত সংক্ষিপ্ত বক্তব্য হুনতাঙাই। মাতানিতে থক নেই, আমার বক্তা যেতা গিরিগিথানি আছি, তানু হাতে তানু বক্তা। বারো অন্যান্য গিরিগিথানি যেতা বক্তা অংশগ্রহণ করানি আমার সুযোগ আহান থসি, এ আলোচনা সভাত না যাই। পিছেদে আরাক পর্ব আহান আছে, ঔ পর্ব আহান আলোচনা করতে ইয়ান, আর দেবতা বুলিয়া মি অধ্যক্ষতা সভা হাবিরে করে আহ্বান জানিয়া মি মোর বক্তব্য আরম্ভ করুরি। আজিকার আমার বিশেষ আমার অতিথির মাঝে আমার বিধায়ক দীপায়ন চক্রবর্তী, অ্যাসেম্বলির নিয়ামপারা জরুরি কাম থানায় গিরকে শুভেচ্ছা জানাছে এবং নিয়ামপারা দুঃখ প্রকাশ করছে। গিরকরে আমি আজিকার সাহিত্য সভার মঞ্চত্ত আমি গিরকরে দীপায়ন চক্রবর্তীরে আমি অনেক অনেক অশেষ ধন্যবাদ জানিয়ে গিরকর সাহিত্য সভার প্রতি তার দায়িত্ব এবং নিঙে হেন কারণে আমি গিরকরে অনেক ধন্যবাদ দিয়া। Thank you. আজিকার আমার যেহান শিডিউল আনি বারো গিরিগিথানি সদস্য হাবিরে নিংশিং করে দিন। আজিকার যেহান সভাপতি বরণ, মুখ্য অতিথির বরণ, লগে বিশেষ অতিথির বরণ, সম্মানিত অতিথির বরণ, প্রদীপ প্রজ্বলন, উদ্বোধনী এলা এবং সভাপতির স্বাগত ভাষণ লেউনির পরে আমার সাহিত্য সভার স্বনামধন্য রিটায়ার্ড এইচএম শ্রী মণিকান্ত সিংহ গিরক তা নিরলস এ সাহিত্য সভার সেবা করিয়া আহের, মণিকান্ত সিংহ গিরক বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার গিরকে এবাকা সাধারণ সম্পাদক গিরকে সংক্ষেপে উদ্দেশ্যহান ব্যাখ্যা করতই, গিরকরে মি হেইচা জানাবি। আজিকার সাহিত্য সভার ডাঙরিয়া সভাপতি গিরক, পলেদেশি আমার নিমন্ত্রিত যে মুখ্য অতিথি, মোর শিক্ষক, মোর প্রিয় পূজনীয় শিক্ষক অধ্যাপক তপতী ভট্টাচার্য ডাঙরিয়া গিরকরে পয়লা মি মোর পক্ষত্ত হমা জানাউরি। লগে আজিকার সভাত আমার সমাজর পৈলাকার শিক্ষা জগতে নিয়ামপারা প্রতিষ্ঠিত বাতিয়াগ যেতি সমাজরে নিঙাল দেনার যে পদক্ষেপ নেসেগা এবং যেবাকা এবাকা তা ইউনিভার্সিটি আগর আমার গুয়াহাটি প্রাগজ্যোতিষপুর বিশ্ববিদ্যালয়র ভাইস চ্যান্সেলর হিসাবে তা প্রতিষ্ঠিত অইয়া সমাজ এহানরে আরাক থাকাহান তা গড়ে তুলেছে। ঔহান বুলিয়া আমি সমাজ নিয়ামপারা ধন্যবাদ, সাহিত্য সভার নিয়ামপারা থাকা জানিয়ে। এবং লগে অন্যান্য যেতা অতিথিবৃন্দ যেতা আমি নিমন্ত্রণ করেছি, সঞ্জীব দেবলস্কর ডাঙরিয়া গিরক, ভূপেন লহকর ডাঙরিয়া গিরক, হাবরু ডক্টর মানু সিংহ এবং উতা ছাড়া যে যে সমাজর গুণীজন আমি নিমন্ত্রিত করিয়া তাহার সে প্রত্যেকর নাম জোড়ানি সম্ভব না হইয়াছে। এবং বিভিন্ন লেয়ার আমার সাহিত্য সভার বিভিন্ন শাখা যেতা নেতৃবৃন্দ বা কর্মকর্তাবৃন্দ যেতা হাজির এবং উতা ছাড়া সমাজর যে যে গিরিগিথানি আমার এই নিমন্ত্রণে এ আজিকার সভাত উপস্থিত হয়েছি, উতা হাব্বিরে সাহিত্য সভার পক্ষত্ত নিয়ামপারা থাকাত বারো ধন্যবাদ জানিয়া এবং তার প্রতি নিয়ামপারা আমি কৃতজ্ঞতা জানিয়া আজিকার যে উদ্দেশ্য অনুযায়ী এ ডক্টর কালীপ্রসাদ দাদাগিরকর সমাজ আহানরে আস্তা পৃথিবীর বুকে ভারতবর্ষ দেখি পৃথিবীর চতুর্থ বৃহত্তম দেশ এহানর এরে মাত্র জনসংখ্যায় নিয়ামপারা একদম ক্ষুদ্র জনসংখ্যা এ জাত এহানর মালিক তা পৃথিবী করে বল করেছে। ও রাষ্ট্র বুলিয়া, জাতহানরে থাকান বুলি কাকরে বুলিয়া, প্রত্যেক বছর আমি সাহিত্য সভায় তার জন্মতিথি আমি পালন করিয়া, এই উদ্দেশ্যে আমি আমার মোর পক্ষত্ত মি এহান প্রকাশ করুরি সাহিত্য সভার পক্ষত্ত। ধন্যবাদ, হাজার ধন্যবাদ। আচ্ছা, তাহলে চন্দ্র। হ্যাঁ। লগে একসাথে। এবার ওখানে অ্যারেঞ্জ করলাম সন্ধ্যা। আজিকার এ মহান খেলতামে মহান গিরকর জন্মতিথি জয়ন্তী পালন উপলক্ষে যে সিজিল যারগা তার মাঝে আমার যেহান ওয়ার্ক শিডিউল হান আছে, ও অনুযায়ী গিরিগিথানি নিশ্চয়ই শিডিউল হান কাটাইব। আমি সময় প্রতি লক্ষ্য থইয়া আমার সম্পাদক গিরকে অতি সময় প্রতি নজর থইয়া অতি সংক্ষেপে মাতা গেল, গিরকরে আমি ধন্যবাদ জানিয়ে। এবাকা আমি আজিকার এ মুখ্য অতিথি অধ্যাপক তপোধীর ভট্টাচার্য, প্রাক্তন উপাচার্য আসাম বিশ্ববিদ্যালয় গিরক এবাকা তার বক্তব্যহান থইতই। এ বক্তব্যহান থনার আগেই গিরকরে আজিকার সম্মানিত সভাপতি গিরকে গিরকরে বরণ করতই। মি তপোধীর মহান গিরকরে মি মঞ্চে আয়া গিরকে আমার বরণ এহান লদেনার আমি হেইচা করি। প্লিজ। আনিয়া, অজারা আনিয়া। গিরকরে বরণ করতই অধ্যাপক বারীন্দ্র সিংহ, যেগো স্বনামধন্য ব্যক্তি আগো, বিএড কলেজর প্রফেসরগো। না, না, কিতাও নেই। তাদের কিতাও নেই। ধন্যবাদ। আচ্ছা, মি মোর লেরিক আহানতে না মনে হয় বা। ওয়ান দিয়া বেলা। আমি আমার অজা, অজা। আমার, উনি আমার বয়োজ্যেষ্ঠ আর সিনিয়র কবি। উনার হাতে আমার এই প্রথম ইন্টারন্যাশনাল বই, Seducing the Rain God. Oh, fine. This is very nice name. স্মৃতি কুমার অজাই। বিষ্ণুপ্রিয়া মণিপুরী গল্প থেকে ইংরেজিতে অনুবাদ করেছেন রামলাল সিংহ। আরেকটা অনুবাদের বই বেরোবে ফেব্রুয়ারি। বাহ, আরো বেরোক, অনেক অনেক বেরোক। ধন্যবাদ। আজকের বিশেষ অতিথি ডক্টর স্মৃতি কুমার, উনি উপহার দিয়েছেন আন্তর্জাতিক খ্যাতিসম্পন্ন বই সেডিউসিং গড, উনি ওনাকে উপহার দিয়েছেন। আমি আজকের সভায় সম্মানিত সভাপতিকে বরণ করেছেন দিলীপ কুমার সিংহ। আমাদের মুখ্য অতিথি উনি সম্মানিত হওয়ার পরে দু একটা কথা আজকের সভায় জন্মতিথি উপলক্ষে এবং বিভিন্ন দিক থেকে অতি কম সময়ে উনি ওনার মূল্যবান বক্তব্য রাখার আহ্বান করছি। আইও, প্লিজ। ধন্যবাদ। আজকের এই সভায় সভাপতি, প্রিয় সভাপতি অধ্যাপক বাণী সিংহ, এবং অনেকদিন পরে দেখা হলো প্রাগজ্যোতিষপুর বিশ্ববিদ্যালয়ের উপাচার্য, যাকে আমি অনেক বছর ধরে চিনি নানাভাবে, অধ্যাপক স্মৃতি কুমার সিংহ। আমার অনেক পুরনো ছাত্র মুনি এবং অন্য যারা এখানে উপস্থিত আছেন, সবাইকে আমার নমস্কার। আমি এইমাত্র যে কবিতার বইটা উপহার পেলাম, পাতা উল্টাতে শুরু করেছিলাম আমি এখানে, স্মৃতির কাছ থেকে এটা পেয়ে আমি অত্যন্ত আনন্দিত, কারণ আমি পড়তে ভালোবাসি সেই জন্যে। এবং নামটা অতি চমৎকার। নিজে সামান্য কবিতা নিয়ে নাড়াচাড়া করি তো, এই নামটা আমাকে সবচেয়ে আগে আকর্ষণ করেছে। আমরা স্মৃতির কাছে আশা করব যে এরকম স্মরণীয়, আর তার নামের মধ্যে স্মৃতি, তাই অনেক স্মরণীয় কাজ সে আরো আমাদের উপহার দেবে সবাইকে। এবং বিষ্ণুপ্রিয়া মণিপুরী সমাজের সাহিত্যকে, সংস্কৃতিকে, বৌদ্ধিক এবং নান্দনিক চর্চাকে সে তার কাজের মধ্য দিয়ে নিরন্তর সমৃদ্ধ এবং প্রসারিত করে যাবে, এই আমার শুভেচ্ছা আজকে। আর এবার একটু না বললেই নয়, অধ্যাপক কালীপ্রসাদ সিংহের আজ 87তম জন্মদিন। আজকে তার প্রতিকৃতির সামনে দাঁড়িয়ে আমার অনেক আগের কথা মনে হচ্ছিল। আমি কাছাড় কলেজে তার প্রত্যক্ষ ছাত্র, এবং আপনারা কেউ জানবার কথা নয়, এটা অত্যন্ত অদ্ভুত ধরনের সমাপতন, কোইন্সিডেন্স যাকে বলে। সেই সমাপতনে স্যার যখন গুয়াহাটি বিশ্ববিদ্যালয়ে চলে গেলেন, আমি তখন নসিং স্কুলে পড়াচ্ছি, এবং স্যার যে পদটা ফাঁকা করে চলে গেলেন, আমি কাছাড় কলেজে যখন সংস্কৃত বিভাগে যোগ দিলাম, তারই পদে আমি যোগ দিয়েছি। এটা অদ্ভুত সমাপতন। আমি তার প্রত্যক্ষ ছাত্র এবং পরে তার পরম্পরা বহন করার এক অদ্ভুত দায়িত্ব আমার উপর এসে পড়েছিল। কাছাড় কলেজে যতদিন পড়িয়েছি, সংস্কৃত বিভাগে আমার প্রধান দায়িত্ব ছিল, এবং পরে আমি বাংলা বিভাগেও নিয়মিত পড়িয়েছি। তারপর অবশ্য জীবন আমাকে সংস্কৃত থেকে একটু সরিয়ে নিয়ে গেছে। আমি বাংলার অধ্যাপক হিসেবে গৌহাটি বিশ্ববিদ্যালয়ে যোগ দিই, তারপর উত্তরবঙ্গ ঘুরে আসাম বিশ্ববিদ্যালয় যখন প্রতিষ্ঠিত হলো, তখন সেখানে এলাম। এগুলো নিতান্তই অবান্তর কথা হয়তো, কিন্তু আমি না বলে পারলাম না, কারণ স্যারের সঙ্গে যুক্ত হয়ে আছে সবগুলো। আজকে বলতে আমার ভালো লাগছে, এই জন্যই কথাগুলো আপনাদের সঙ্গে আমি ভাগ করে নিলাম। কিন্তু পৃথিবীটা খুব আশ্চর্য, কোনো সন্দেহ নেই। আমি যখন উপাচার্য হলাম 2007 সালে, সে সময় স্যার গুয়াহাটি বিশ্ববিদ্যালয়ে কৃতিত্বের সঙ্গে অধ্যাপনা করে জীবনে একটা পর্যায় পেরিয়ে এসেছেন। উপাচার্য হওয়ার পরে উপাচার্যের কিছু কিছু সামর্থ্য থাকে, এটা স্মৃতি ভালো করেই জানে। তখন আমাদের সংস্কৃত বিভাগে স্যারকে আমন্ত্রণ করে কিছুদিন এনে তার বক্তৃতা শোনাবার একটা ব্যবস্থা করে দিয়েছিলাম। সেই সময় স্যারের সঙ্গে, এটা কিন্তু স্যারের ঋণ শোধ করা নয়, শিক্ষকের ঋণ শোধ করার কথা যে ভাবে সে হতভাগ্য। আমি সেই হতভাগ্য হতে চাই না। এটা স্যারের ঋণের স্বীকৃতি, আর কিছু না। আমার একটা সুবিধা ছিল তখন, আসাম বিশ্ববিদ্যালয়ের উপাচার্য হিসেবে, এবং আমার মনে হয়েছিল যে স্যারকে যদি এই সুযোগে আমাদের সংস্কৃত বিভাগে নিয়ে আসা যায় কিছুদিনের জন্যে, তাহলে এর চেয়ে ভালো কথা তো আর কি হতে পারে? দেখুন, আজকে যে বাতাবরণ, সেখানে খুব বেশি বলার অবকাশ নেই, সময়ও নেই, কারণ দীর্ঘ একটি কার্যসূচি আছে এখানে, আমি জানি। তো এইবার বোধহয় আমার উচিত এই আয়োজন যারা করেছেন তাদের সবার কাছে আমার কৃতজ্ঞতা স্বীকার করা, কারণ তারা আমার গুরু ঋণ স্বীকার করার একটা, শোধ নয়, গুরু ঋণ শোধ হয় না। আমি একটু আগে বলেছি যে গুরু ঋণ স্বীকার করাও একটা পুণ্য কর্ম বলে আমি মনে করি। তো আমি সেই পুণ্য খানিকটা অর্জন করার চেষ্টা করছি। আপনাদের কাছে আমি ধন্যবাদ জানাচ্ছি, কৃতজ্ঞতা জানাচ্ছি। এইবার স্যারকে যখন শিক্ষক হিসেবে পেয়েছিলাম, তখনকার অনুভূতি একরকম। পরে তিনি যখন গুয়াহাটি বিশ্ববিদ্যালয়ে গেলেন, নানা কারণে আমারও যেতে হতো, স্যারের সঙ্গে কথাবার্তা হতো, এবং স্যারের যে বিদ্যাচর্চা, সারা জীবন তো বিদ্যাচর্চাতেই কাটিয়ে দিলেন, এবং আপনারা সবাই নিশ্চয় অবগত আছেন সে বিষয়ে। মায়ের কাছে মামার বাড়ির গল্প আমি করতে চাই না, কিন্তু একটা কথা নিশ্চয় বলবো যে স্যারের এই যে কৃতি, যা দীপ্যমান, বলা উচিত চিরদেদীপ্যমান, সবসময় আলোর মতো তা জ্বলতেই থাকে অনির্বাণ। তো স্যারের সেই কাজকর্ম, তার যে শিক্ষক সূত্রে, শিক্ষক জীবনের সূত্রে তার যে শাখা প্রশাখা ছড়িয়ে আছে নানা জায়গায়, এটা বোধহয় তাদের দায়িত্ব। এই ক্ষেত্রে বিষ্ণুপ্রিয়া মণিপুরী সমাজের দায়িত্ব মুখ্য নয়, গৌণ। তারা শুধু সহায়তা করতে পারেন। স্যার যে বেদান্ত নিয়ে চর্চা করেছিলেন, বিষ্ণুপ্রিয়া মণিপুরী ভাষা নিয়ে তিনি যে চর্চা করেছিলেন, এটা আমি কিছু অবগত আছি, আমি কিছু জানি সেটা। এটা নিয়ে স্যারের একটা, যাকে বলে একটা মিশন বলে ইংরেজিতে, সেটা ছিল। দেখুন, নিজের জাতি, কৃষ্টি, সংস্কৃতিকে যে ভুলে যায়, তার মতো দুর্ভাগা, তার মতো অপরাধী আর কেউ না। স্যার মনে রেখেছিলেন, এটাই বলা যথেষ্ট না। স্যার যেহেতু মনে রেখেছিলেন, তা আমাদেরও উচিত সেটা মনে রেখে, আজ যখন তিনি পৃথিবীতে নেই, একটা সংস্কৃত ছাত্র ছিলাম তো, সংস্কৃত শ্লোক বলা আমার পক্ষে খুব সহজ, কিন্তু সেটা আমি বলছি না, আমি শুধু বাংলা করে এর অনুবাদটা করছি। একটা বিখ্যাত কাব্যে এটা আছে, সেই কাব্যে এটা বলা হয়েছে যে যিনি কোনো কীর্তি স্থাপন করেন, তার কীর্তি আকাশ ছাড়িয়ে আকাশের পরপারে যে মহাকাশ, সেইখানে গিয়ে ধ্বনিত প্রতিধ্বনিত হয়। তাহলে সেই বার্তা ধ্বনিত প্রতিধ্বনিত হচ্ছে। কিন্তু আমাদের যে, বাংলার মধ্যে ইংরেজি বলা আমি পছন্দ করি না, কিন্তু মনে হচ্ছে না, তাই মাফ করবেন, আমি ইংরেজি শব্দ ব্যবহার করছি। আমাদের যে রিসিভার সেট, সেটা যদি খারাপ হয়, তাহলে স্যারের দেওয়া বার্তা, যেটা চিরকালীনতা থেকে আজকে আমাদের কাছে ফিরে ফিরে আসছে, আমরা কি গ্রহণ করতে পারবো? এটা একটা প্রশ্ন। অতএব আজকে স্যারের জন্মদিনে, আরো 13 বছর পরে তার শতবর্ষ পূর্তি হবে, সেদিন আমি কোথাও থাকবো কিনা আমি জানি না, কিন্তু আপনারা অনেকেই থাকবেন। আপনারা, 13 বছর আগেই আমি আপনাদের আহ্বান জানাচ্ছি যে এখন থেকে একটা বড় একটা পরিকল্পনা নিয়ে নামুন। স্যারের শতবর্ষ পূর্তি যেন স্মরণীয় হয়ে ওঠে। এটা স্যারের জন্য কিচ্ছু দরকার নেই, স্যার তো সবকিছুর ঊর্ধ্বে চলে গেছেন। কিন্তু যে সমাজ থেকে, যে ক্ষুদ্র ভাষাগোষ্ঠী থেকে তিনি উঠে এসেছেন, তাদের প্রয়োজন আছে। সেই প্রয়োজন পরিপূর্ণ করার জন্যে আমরা এখন থেকে যদি কোমর বেঁধে লাগি, তাহলে এটা নিশ্চয় সফল হবে। এই 13 বছর পরের সেই মহৎ অনুষ্ঠানকে আমি কল্পনায় দেখতে পাচ্ছি সেই কল্পনায় দেখতে পাওয়া অনুষ্ঠানে স্যারের মর্মর মূর্তি স্থাপন করুন, অথবা তাকে নিয়ে চিরস্থায়ী হতে পারে এমন কিছু আয়োজন আপনারা করুন। আমি দিব্যচক্ষে দেখতে পাচ্ছি তা সফল হচ্ছে এবং সেখানেই স্যারের জয় ঘোষিত হবে। জয়তু কালীপ্রসাদ মহাভাগ। ধন্যবাদ। Thank you so much. Thank you. দুগো করি। নিয়াম দিল, এটা না করো।